2004 ވަނަ އަހަރުގެ މާޗް މަހުގެ 17 ވީ ބުދަ ދުވަހުގެ ރޭ އިރާކޮޅު ތިނަދޫ އެނަމާ ބޯޓް ބަންޑުން ޖަހާލި ހާދިސާއަކީ، ފަހުގެ ތާރީހުގަ ކަނޑުމަތީގެ ހާދިސާއެއްގަ އެންމެ ގިނަ ދިވެހިން މަރުވި ހާދިސާ. 122 މީހުންނާއެކު ގާފްއަލިފް ވިލިނގިލިން ފުރައިގެން ގާފްދާލް ތިނަދޫއަށް ދަތުރުކުރަނިކޮށް، އެނަމާ ބޯޓް ބަންޑުން ޖަހާލި ހާދިސާއާ ގުޅިގެން ޖުމްލަ 24 މީހުން މަރުވެ، ދެ މީހަކަށް ވީ ނުވީއެއް ނޭނގި ވަނީ ގެއްލިފަ. އެއްރަށަކަށް ނިސްބަތްވާ އެތައް ބަޔަކު މި ހާދިސާގަ އެ މީހުންގެ ލޯބިވާ އާއިލާތަކާ ވަކިވެ ދިޔައިރު، މަރުވި މީހުންނާ ސަލާމަތްވި މީހުންގެ ތެރޭގަ އެއް އާއިލާއަކަށް ނިސްބަތްވާ މީހުން ވެސް މަދެއް ނޫން. މި ރިޕޯޓްގަ މި ބަލާލަނީ އޭގެ ތެރެއިން ބައެއް އާއިލާތަކުން މިހާރު އެ ހަނދާންތައް އާކުރާ ގޮތް. އެނަމާ ބޯޓް ހާދިސާގަ ފަތަން ދަންނަ އެތައް ބައެއްގެ ފުރާނަ ގެއްލިގެން ދިޔައިރުވެސް، 3 މަހަށްދާ ތުއްތު ކުއްޖަކު ކަނޑުމަތިން ސަލާމަތްކުރި ވާހަކަޔަކީ ގިނަ ބަޔަކަށް ހައިރާންކަން ލިބުނު ކަމެއް. ބޯޓުން ދަތުރުކުރި އެންމެ ހަނގު ކުއްޖާ ކަމަށްވާ ޒައިން ގޮވައިގެން މި ދަތުރުކުރީ އޭނާގެ މަންމަޔާ، ބައްޕަޔާ، މާމަގެ އިތުރުން އާއިލާގެ ބައެއް އެހެނިހެން މެމްބަރުން. މިއީ ޒައިންގެ މާމަ ތިނަދޫ އުޖާލާގޭ މަރިޔަމް ފާއިޒާ އޭރު ޒައިން ގޮވައިގެން އިތުރު ފަރުވާޔަށް މާލެ އައިރު ނަގާފަވާ ފޮޓޯއެއް. ފާއިޒާގެ ކަނާތްފަރާތުން ފެންނަނީ މިހާރު ގްރޭޑް 8ގަ ކިޔަވަމުންދާ ޒައިން. ފާއިޒާގެ ވާތްފަރާތުގަ އިނީ އެ ހާދިސާގަ ސަލާމަތްވި އޭރު އެންމެ 3 އަހަރުގެ މާމަ ދަރިފުޅު. ފާއިޒާ ބުނީ ބޯޓުގަ ރާޅެއް ޖެހި ބޯޓު އަރިއަޅާލި ވަގުތު ޒައިން އޮތީ އެހެން މީހެއްގެ އަތުގަ ކަމަށާ ހަމަ އެ ވަގުތު އޭނާ މާމަ ދަރިފުޅު ނެގި ކަމަށް. ޒައިން ސަލާމަތްކުރުމަށް އޭނާގެ މާމަ އެ ބިރުވެރި ވަގުތުގަވެސް ވަރަށް މަސައްކަތްކުރި. ނަމަވެސް ހިތާމަޔާ ބިރުވެރިކަމުން ފުރިގެންވާ އެ ވަގުތު ޒައިން އޭނާގެ އަތުން ދޫވެގެން ދިޔަ ގޮތް ފާއިޒާ ކިޔައިދިނީ ވަރަށް ފުން އަސަރާ ހިތާމަޔާއެކު. ފެނުނޭ ކުޑަކޮށް ހުޅާއަޑެކެއް. ހުޅާއަޑެކެއް ފެނުނު. ދެން އެ ކޮން ކަހަލަ ހުޅާއަޑެއްކަން ހާއްސަވެގެން ދެން ހިސާބުން ދެން މަ އޮތީ އަޑިއަށް ދެން. އަޑިއަށް އޮވެގެން މި ކޮއްޔާ އަތުން މިތާ މަ ހިފީ. ހިފައިގެން މަ ހުއްޓު. މި ކޮއްޔާ އަތު ހިފައިގެން މަ ހުއްޓު. ދެން ހުއްޓައި މީހަކު ބޮޑު. ކޮއްޔާ ދެން ސަލާމަތް ކަރަން. ބުނިމަސް އަޔާޅައި ނުލާ. ދެން އެމީ މަން ހީވެންނު ހަމަ މީހަކު. ދެން އެމީހަކު މާތާ މީހަކު ފޭކޮށްލި. ފޭކޮށްލާ މި ކޮއްޔާ ފީލިއަކަށް ނުވެގެން ދެން މަ ބޮޑު ޙަސްބުނަﷲ ވަނިޢުމަލް ވަކީލް. މަރިޔަމް ފާއިޒާގެ ދަނބިދަރިފުޅާއެކު އާއިލާގެ އަށެއްކަ މެމްބަރުން މި ދަތުރުގަ ދިޔަކަމަށް އޭނާ ކިޔައިދިން. އޭނާ ބުނީ ދަނބިދަރިފުޅު މި ހާދިސާގަ ދުނިޔެއާ ވަކިވެގެން ދިޔައީ އޭނާގެ ފިރިހެން ދަރިއަކު ކުޑަ ދެކުދިން އުރައިގެން އިން ދޯނި މަތީގަ ކަމަށް. ދެން އަހަންނަގެ ފިރިހެން ކުއްޖަކު އަތަށް ކޮންމެސް ބައިކެއް ނަގާ ދިންނު. ދިނީމަ އެ ކުއްޖާ ބުނު ތެއްމިޔާ އިންނު ދެކުދި ފިއްލެ އޮޑައިގެން ބޯޓެއް އެތެރެ ހުއްޓި ފޮއްޓަކު މަންތެ. އެ ކުއްޖާ ކުރުމަންތެ މި ކޮއްޔާ މަރޭގޯ މި ހުއްޓު ކުރިމަންތެ. ދެން އެ ކޮއްޔާ ކޮށްފަދަ އިން ދަތިވެންތެ. އެ ކޮއްޔަކަށް އެއްވެސް މީހަކު ވާގަން ދައްކަ އެ ކޮއްޔާ. އަދިވެސް އެ ކޮއްޔާ މީރަސް ނޮމަނައި ހާދިސާ ހިނގިއޯ ކޭނަކުންކަން. އެނަމާ ބޯޓް ހާދިސާގަ މަރުވި ތިނަދޫ ދުނބުރިމާގޭ ދޮންބީފާނާ ހީރާގެ ޚަދީޖާ ހުސެންއަކީ ދެބެއިން. މި ހާދިސާގަ ދޮންބީފާނުގެ 18 އަހަރުގެ ދަރިފުޅު އަމީޒާ އަހުމަދު މި ދުނިޔެއާ ވަކިވެގެން ދިޔަ. ދޮންބީފާނުގެ ދޮށީ ފިރިހެން ދަރިފުޅު މުހައްމަދު އަހުތަރު ވަނީ އެމީހުންގެ މަންމަޔާ ކޮއްކޮޔާ ބޮޑުދައިތަ ނެތުމުގެ ހިތާމަ އަޅުގަނޑުމެންނާ ހިއްސާކޮށްފަ. އޭނާ ބުނީ ގަބުރުސްތާން އޮންނަނީ އެމީހުންގެ ގޭ ކުރިމަތީގަ ކަމުން ކޮންމެ ދުވަހަކުވެސް މަންމަމެންގެ ހަނދާންތައް އާވަމުންދާ ކަމަށް. އާއިލާއިން ބުނަންޏާ އަދިއަދަށް ދަންދެން ވެސް މީތި ހިޔެއްނުވޭ މީ އެހާ ގިނަ މުއްދަތެއް ވެގެން ދިޔަހެނެއް. ހަމަ ކުރިމަތީގަ ހިނގި ދާދި ދެންމެއަކު ހިނގާދިޔަ ހާދިސާއެއް ކަހަލަ ގޮތަކަށް އިންނަނީ. އަނެއްކާ މީ އެ ހާދިސާގަ ނިޔާވި އެންމެން އެ ތިބެނީ ހަމަ ގޭ ކުރިމަތީގަ، ގަބުރުސްތާން އިންނަނީ ކުރިމަތީގަ. އެހެންމަ ކޮންމެ ދުވަހަކުވެސް ހީވާ ކަހަލަ ބައްދަލުވެފަ ދާ ދުވަހެކޭ. ހަމަ މީ ކީކޭތަ ބުނާނީ؟ މި ކޮންމެ ދުވަހަކު ފެނިފަ ދާ ކަހަލަ ގޮތަކަށް. އެނަމާ ބޯޓުން އެ ދުވަހު 122 މީހުން ދަތުރުކުރިއިރު، ބޯޓުން ސަލާމަތްވި ގިނަ މީހުންނަށް އޭރު ތިނަދޫ ރީޖަނަލް ހޮސްޕިޓަލުން ފަރުވާ ދީފަވޭ. އަދި މި މީހުންނަށް އެކި ވަރުގެ އަނިޔާ ލިބި އިތުރު ފަރުވާޔަށް މާލެއަށާ ރާއްޖެއިން ބޭރަށްވެސް ފޮނުވާލި. ހާދިސާ ހިނގި ވަގުތު ބޯޓުގައި އިން ޝާހިދު ބުނީ އެވަގުތު ލިބުނީ ކުއްލި ހައިރާންކަމެއް ކަމަށާ، 10 ވަރަކަށް މިނެޓަށް ގޮތް ހުސްވެފަ އޭނާއަށް އިނދެވުނު ކަމަށް. އަދި އެ ހާދިސާ އޭނާ ތަޖުރިބާ ކުރެވުނު ގޮތް ކިޔައިދިން. ސަލާމަތެއް ގޮތެއް މިހިންނާ އަދި މަރޭ ގޮތެއް މިހިންނާ ދޯނިއަށް ނަގައިދީ ހަންނަ ދެން މިހިން ބުނި ދެން ބެލަން މިއަންނު މަހަށް ކިރަންނަ ބޯޓެއް ދުރަން ދެން އެ ދެން ވަރަށް ހިތްދަތިވި ވަގުތެއް ވަރަށް ދެރަވި ވަގުތެއް ވާހަކަ އެ ދަޑިވަޅު. ކެމެރާ ކުރިމަތީގަ ކިޔައިދޭން ޖެހިލުންވި ނަމަވެސް، މި ހާދިސާގަ މަރުވި ކޮންމެ މީހެއްގެ އާއިލާއިން ވެސް އެ ހަނދާންތައް އާކުރަނީ ވަރަށް ހިތްދަތި، އެހާމެ ހިތާމަވެރި ކަމެއްގެ ގޮތުގަ. އަދިވެސް އެމީހުންނަށް އެ ހަނދާންތަކުން އަރައި ނުގަނެވޭ. އެނަމާ ބޯޓް ހާދިސާއަށް 13 އަހަރު ފުރިގެން ގޮސްފަވާއިރު، މި ހާދިސާގަ މަރުވި މީހުންނާ ގެއްލުނު މީހުންގެ އާއިލާތަކުން އެކަން ސިފަކުރަނީ ވަރަށް ހިތްދަތި އަދި އެމީހުންގެ އާއިލާތަކަށް ވަރަށް ނިކަމެތިކަމެއް ލިބިގެން ދިޔަ ހާދިސާއެއްގެ ގޮތުގަ. ފާހަގަކޮށްލަން ޖެހޭ މި ހާދިސާގަ އެ ދުވަހު ޝާމިލުވި ބައެއް ފަރާތްތަކަށް ލިބުނު ނަފްސާނީ ގެއްލުންތައް އަދިވެސް އެމީހުން ތަހައްމަލް ކުރަމުންދާކަން. އެގޮތުން ބައެއް ފަރާތްތަކުން ދަތުރުފަތުރު ކުރުމަށް ޖެހިލުންވާއިރު، ކަނޑުދަތުރުފަތުރު ނުކުރާ އެތައް ބަޔަކު މި ހާދިސާގަ އެ ދުވަހު ބޯޓުގަ ތިބި މީހުންގެ ތެރޭގަ ހިމެނޭ. ގާފްތާލް ތިނަދޫން ނިޝާން މުހައްމަދު، ޓީވީއެމް.